សួស្តីលោកអ្នកនាងមនស្តាប់វិទ្យុខ្មែរពិភពលោកជាទីគោរពរាប់អានថ្ងៃនេះខ្ញុំបាទសូមជូនកម្មវិធីផ្សាយរបស់វិទ្យុខ្មែរពិភពលោកសម្រាប់ថ្ងៃច័ន្ទ14រោចខែបុស្សឆ្នាំរកានុប្បស័កពុទ្ធសករាជ2561ត្រូវនៅថ្ងៃទី15ខែមករាគ្រិស្តសករាជ2018លោកអ្នកនាងស្តាប់ជាទីមេត្រីក្នុងការផ្សាយរបស់យើងខ្ញុំថ្ងៃនេះលោកអ្នកនាងនឹងបានស្តាប់អត្ថបទសម្លេងរបស់លោកហៃវ៉ាន់ឆនៅប្រទេសបារាំងស្ដីពីឧក្រិដ្ឋកម្មវិទ្យានិយមរំលីពុយសាសយួនហាណូយនៅកម្ពុជាតាមដោយនីតិសិភើខ្មែរនោណាជាគិតកោនិពន្ធដោយលោកសាស្ត្រាចារ្យហិនស៊ីថានអានជួនស្ដាប់ដោយលោកសានសវិតបន្តមកទៀតមាននីតិក្បួនបច្ចេកសង្គ្រាមរបស់សុនអ៊ូរួចហើយមាននីតិតន្ត្រីប្រចាំថ្ងៃតមកមាននីតិសិភើខ្មែររឿងអង្ការជានោណានិពន្ធដោយលោកជីទៀងនិងអានជួនស្ដាប់ដោយលោកសានសវិតនិតិសិភើរឿងសារមនីអាកំបាំងក្នុងវាំងស្ដេចខ្មែររៀបរៀងអត្ថបទសម្លេងដែលលោកនួនសវាងពីសហរដ្ឋអាមេរិកបន្តមកមាននិតិខ្មែរអើយក្រោកឡើងរៀបរៀងដោយលោកជាថងសារួចហើយបញ្ចប់កម្មវិធីផ្សាយថ្ងៃនេះដោយនិតិពីនេះរៀបរៀងដោយលោកសានសវិតបាទជាបឋមនេះសូមអញ្ជើញលោករនាងស្ដាប់ភាពបន្តនៃអត្ថបទសម្លេងរបស់លោកហៃវ៉ាន់ឆននៅប្រទេសបារាំងស្ដេចពីឧក្រិដ្ឋកម្មវិទ្យានិយមរំលីពុយសាសយួនហាណូយនៅកម្ពុជាបាទសូមអញ្ជើញស្ដាប់ដូចតទៅខ្ញុំបកណាខ្ញុំបាទក្រាបថ្វាយបង្គំព្រះសង្ឃពិតប្រកបគ្រប់អង្គនិងសូមជម្រាបសួរបងប្អូនជនរួមជាតិខ្មែរពីចម្ងាយដោយក្តីស្រឡាញ់រាប់អានបាទថ្ងៃនេះខ្ញុំបកណាខ្ញុំបាទហែមវ៉ាន់ឆនបានវិលមកជួបសាជាថ្មីម្ដងទៀតតាមរយៈវិទ្យុខ្មែរពិភពលោកបន្ទាប់ពីថ្ងៃអាទិត្យទី14មករា2018ម្សិលមិញនេះបាទខ្ញុំបកណាខ្ញុំបាទមានបំណងផ្សាយអត្ថបទមួយវគ្គបន្ថែមទៀតតពីវគ្គម្សិលមិញបាទដោយសារតែមានបងប្អូនខ្មែរជាច្រើនបានសំណូមពរប៉ុន្តែខ្ញុំបកណាខ្ញុំបាទបានប្រកេននិងជម្រាបជូនហើយថាអត្ថបទនេះគឺបានចាក់ផ្សាយម្ដងរួចមកហើយកាលពីដើមខែមករាឆ្នាំ2016តាមរយៈវិទ្យុខ្មែរពិភពលោកនិងវិទ្យុជ័យវរ្ម័នទី7ដែលផ្សាយក្នុងរយៈពេលជិត1ខែទើបចប់បាទខ្ញុំបកណាខ្ញុំបាទគ្រាន់តែចង់រំលឹកស្ដីពីវប្បធម៌សន្តានាលេងសើចស្អីនោះគឺមិនមែនជាកੁੰលឹះនយោបាយដែលត្រូវដោះស្រាយវិបត្តិនយោបាយនៅកម្ពុជានោះទេពីព្រោះមិនមែនជាបញ្ហានយោបាយរវាងខ្មែរនិងខ្មែរជាតិសាសន៍ខ្លួនឯងនោះដែរប្រសិនបើបញ្ហារវាងខ្មែរនិងខ្មែរនោះគឺចប់យូរណាស់ទៅហើយបាទហើយក៏គ្មានកិច្ចព្រមព្រៀងទីក្រុងប៉ារី23 ដុល្លារ 91នោះត្រូវបានកើតឡើងនោះដែរប្រសិនបើរឿងខ្មែរខ្មែរគឺដោយសារតែមានរបបឈ្លានពានថ្ងៃ7មករានេះហើយទើបបណ្ដាលឲ្យមានការលះបង់សាច់ស្រស់ឈាមស្រស់ពីកុលបុត្រកុលធីតាខ្មែរគ្រប់ចំនួនទើបបណ្ដាលឲ្យមានកិច្ចព្រមព្រៀងទីក្រុងប៉ារីស្ដីពីកម្ពុជាបាទប៉ុន្តែនៅមានបណ្ឌិតអ្នកវិភាគនយោបាយខ្លះបាននិយាយសម្រាប់យកស្រួលថាសូមឲ្យអ្នកនយោបាយខ្មែរវិលត្រឡប់ទៅរកតុចរចារវាងខ្មែរនិងខ្មែរដើម្បីឲ្យស្ថានភាពនយោបាយវិលទៅរកបរិយាកាសល្អប្រសើរដូចដើមវិញតែបើយើងក្រឡេកមើលខ្មែរនៅឥណ្ឌាសមុទ្រវិញម្ដងគឺនៅពេលថ្ងៃ7មករាជិតឈានមកដល់ជារៀងរាល់ឆ្នាំហ្នឹងខ្មែរយើងបានប្រមូលផ្ដុំគ្នាធ្វើមហាបាតកម្មក្នុងបណ្ដាប្រទេសរៀងៗខ្លួនប្រឆាំងនឹងថ្ងៃ7មករាដែលជារបបឈ្លានពានរំលាយពូជសាសន៍យួនហាណូយមិនថាខ្មែរនៅទ្វីបអឺរ៉ុបឬទ្វីបអាមេរិកកាណាដាអូស្ត្រាលីជប៉ុនកូរ៉េខាងត្បូងអីនោះទេបាទគឺថ្កល់ទោសរដ្ឋអំណាចយួនហាណូយឈ្លានពានដេញរដ្ឋាភិបាលអាយ៉ងចេញពីកម្ពុជាគឺបានន័យថាជាបញ្ហារវាងខ្មែរម្ចាស់ប្រទេសនិងយួនហាណូយឈ្លានពានចុះហេតុអីក៏មានបណ្ឌិតខ្លះវិភាគនយោបាយថាខ្មែរគូវិលទៅចរចារវាងខ្មែរនិងខ្មែរទៅវិញដូច្នេះសូមអស់លោកបណ្ឌិតខ្លះនឹងមេត្តារៀនគិតសារជាថ្មីម្ដងទៀតបាទកម្ពុជាអស់កោះត្រង់អស់ព្រៃឈើអស់រ៉ែអស់សិទ្ធិសេរីភាពស្លាប់ដោយកំណែនផែនការក5ជន់មានផ្ទុះខ្មែរស្លាប់លើស្ពានកោះពេជ្រលោកវិជាវិជាលោកឈុតវុទ្ធីបណ្ឌិតកែមលីត្រូវបានបាញ់សម្លាប់ពលរដ្ឋខ្មែរកើតរោគអេដស៊ីដានៅភូមិរកាក្នុងខេត្តបាត់ដំបងឆ្លងរោគពីកូនទារករហូតដល់មនុស្សចាស់អាយុ60 70មានពីសពេញមានពីសពេញភូមិនឹងបាទ
ដែលមានអភ័យឯកសិទ្ធិនោះក៏ត្រូវបានគេទាត់ប្រមៀលដោយបាល់ទាត់អញ្ចឹងបាទ គឺនៅមិនទាន់ចប់ទេបាទនៅមានបន្តទៀតលកឹកណាបពាជាជនកម្ពុជាយួនហាណូយបានបង្កើតនឹងនៅតែដឹកមុខក្នុងក្បាលម៉ាស៊ីនក្នុងប្រទេសកម្ពុជាជាងនេះបាទជាចុងក្រោយនេះមានគណៈសង្គ្រោះជាតិត្រូវបានកំទេចចោលទៀតបាទហេតុនេះតើបណ្ឌិតខ្លះនឹងគូជំរុញស្ថានភាពនយោបាយបែបខាងលើនឹងឲ្យវិលទៅរកតុកវប្បធម៌សន្តិនិបន្តទៀតដែរឬទេ ចំណែកនេះខ្ញុំប្រកាសណាខ្ញុំបាទសូមទុកឲ្យប្រជាពលរដ្ឋខ្មែរជាអ្នកវិនិច្ឆ័យនិងជាអ្នកសម្រេចវាសនាកម្ពុជាចុះពីព្រោះកម្ពុជាគឺស្ថិតនៅក្នុងកណ្ដាប់ដៃរបស់ប្រជាពលរដ្ឋខ្មែរដែលជាម្ចាស់ប្រទេសគ្រប់រូបបាទគឺមិនមែនត្រូវប្រគល់ឲ្យក្រុមណាមួយឬក៏បុគ្គលណាម្នាក់ជាអ្នកសម្រេចវាសនាកម្ពុជាយើងនេះជាដាច់ខាតដរាបណាមិនមានការគោរពសិទ្ធិមនុស្ស នឹងអនុវត្តនូវកិច្ចព្រមព្រៀងទីក្រុងប៉ារីថ្ងៃ23តុលាឆ្នាំ1991កាលសម័យស្ដីពីកម្ពុជានោះទេកុំសង្ឃឹមឡើយថាខ្មែរមានសុខសន្តិភាពនោះឲ្យសោះបាទអត្តបទមួយវគ្គទៀតនេះខ្ញុំបាទនឹងសូមផ្អាកទុកសិនបាទប៉ុន្តែម្សិលមិញនេះខ្ញុំបាទសូមមេត្តាអធិស្ឋានផងដោយកាលពីម្សិលមិញខ្ញុំបាទផ្លិចជម្រាបជូនស្ដីពីចំណងជើងអត្តបទបាទមានចំណងជើងថា ឧក្រិដ្ឋកម្មវាទីនិយមរំលាយពុះសាសយួនហាណូយនៅកម្ពុជាបាទបាទជាចុងក្រោយនេះខ្ញុំប្រកាសណាខ្ញុំបាទសូមអំពាវនាវបងប្អូនប្រជាពលរដ្ឋក្នុងនិងក្រៅប្រទេសបើពិតជាមានឆន្ទៈស្រឡាញ់ជាតិមាតុភូមិខ្មែរយើងពិតប្រាកដមែននោះក៏សូមចូលរួមចំណែកគាំទ្រដល់សមាគម 23 តុលា 1996ប្រចាំទ្វីបអឺរ៉ុបដែលមានបដិជនគុណអួងសុកគង់នៅជាប្រធាន ចំណែកនៅសហរដ្ឋអាមេរិកមានលោកប៉ែនគៀតនៅកាណាដាលោកអីចម្រើនបាទនៅក្នុងហូឡង់អីមានលោកអឺអេរ៉ាថាបាទដូច្នេះមានច្រើនដែលជាដែលមានទីស្នាក់ការធំនៅសហរដ្ឋអាមេរិកបាទដូច្នេះនៅគ្រប់បណ្ដាប្រទេសទាំងអស់តែងតែមានសមាគមដែលគ្រប់គ្រងនៅកិច្ចព្រមព្រៀងទីក្រុងប៉ារីនេះសូមឲ្យបងប្អូនខ្មែរចូលរួមសកម្មភាពចូលរួមជាសមាជិកបាទដូច្នេះយើងមិនអាចអបដៃឈរតទៅទៀតបានទេបាទត្រូវតែអនុវត្តកិច្ចព្រមព្រៀងនៅក្នុង
ខ្មែរបន្តនេះថ្ងៃ7មករា1979នោះមកឋានៈបន្តនេះថ្ងៃ7មករា1979នោះមកគឺស្ថិតនៅក្រោមឧបាទជំនាញការយួនហាណយតែទាំងអស់បច្ចុប្បន្នក្នុងរបបព្រះរាជាណាចក្រកម្ពុជាដែលមានតែឈ្មោះសពថ្ងៃនេះគឺស្ថិតនៅក្រោមបញ្ជាថ្នាក់លើបកប្រជាជនកម្ពុជាដែលជំនួសមុខទីក្រុងហាណយដដែលជាដដែលបន្ទាប់ពីការឈ្លានពានរំលាយពូជសាសន៍ ខ្មែរបន្តនេះថ្ងៃ7មករា1979នោះមកឋានៈលើបកប្រជាជនកម្ពុជាយួនហាណយបានរៀបចំតាក់តែងច្បាប់សម្រាប់ការពារអំណាចបកប្រជាជនកម្ពុជារបស់ខ្លួនយួនហាណយក្នុងការត្រួតត្រាកម្ពុជារួចស្រេចបាច់អស់ទៅហើយការកសាងច្បាប់ក្នុងការពង្រីកពង្រឹងអំណាចបកប្រជាជនកម្ពុជាជំនួសមុខអង្គការលើយួនហាណយនៅក្នុងប្រទេសកម្ពុជា បន្តរហូតបច្ចុប្បន្នក្នុងរបបព្រះរាជាណាចក្រកម្ពុជាអាស្រ័យរដ្ឋធម្មនុញ្ញតែឈ្មោះសពថ្ងៃនេះដោយមានស្ថាប័នរដ្ឋស្ថាប័នព្រះមហាក្សត្រស្ថាប័នសាសនានិងរួមទាំងប្រព័ន្ធតុលាការឲ្យស្ថិតនៅក្រោមឥទ្ធិពលនៃបកប្រជាជនកម្ពុជាជំនួសមុខឲ្យទីក្រុងហាណយតែទាំងអស់ហេតុនេះគ្រប់ស្ថាប័នទាំងអស់នៅក្នុងប្រទេសកម្ពុជាគឺគ្រាន់តែជារូបភាពឧបករណ៍លេងសើចក្នុងការបំភាន់មតិជាតិនិងពិភពលោក ក្នុងការបិទបាំងនៃរបបអូក្រិតកម្មវៀតទីនិយមរំលាយពូជសាសន៍យួនហាណយនៅកម្ពុជាកាលពីជំនាន់សង្គមរាសនិយមគ្រប់គ្រងដោយសម្ដេចនរោត្តមសីហនុក្រុមពួកវៀតមិញវៀតកុងយួនហាណយឬហៅថាក្រុមបកប្រជាជនបដិវត្តកម្ពុជាបច្ចុប្បន្នបានប្តូរឈ្មោះហៅថាបកប្រជាជនកម្ពុជានេះគឺបានធ្លាប់លោបលួចបង្កើតគណៈកម្មការ ដែលជាក្រុមស្នូលរបស់ខ្លួនក្នុងប្រទេសកម្ពុជាដោយលួចលាក់ជាសម្ងាត់បំផុតពីព្រោះក្រុមប៉ូលីស PM ឬកេងខ្មែរបានដេញចាប់បាញ់សម្លាប់នៅក្នុងចំនួននោះ
ប៉ុន្តែនៅក្នុងរបបព្រះរាជាណាចក្រកម្ពុជាមានតែឈ្មោះសពថ្ងៃនេះគឺបកប្រជាជនកម្ពុជាចំនួនមុខទីក្រុងហាណូយនេះបានចេញមុខមាត់ប្រកាសប្រាប់ខ្មែរយើងនិងពិភពលោកឲ្យឃើញច្បាស់មុខមាត់តែម្ដងកាលពីដើមខែមករានិងចុងខែកុម្ភៈឆ្នាំ2015ក៏ឡងទៅនេះបកប្រជាជនកម្ពុជាបានធ្វើសមាជបកដោយជ្រើសរើសមនុស្សចំនួនក្រោយឲ្យចូលជាសមាជិកនៃគណៈកម្មការកណ្ដាល ในปะประชีชนกัมพูชียุนฮานอยมีจำนวนสายปรำร้อยสายสปรำเนี่ยขนงนุมีนสตรีสายเนี่ยพองตีดปรำร้อยสายสปรำเนี่ยหนังเฮยได้เจียกรมสโนลสำหรับบรรทออเวนดักนอมปะประชีชนกัมพูชียุนฮานอยบรรทออเมาปะประชีชนกัมพูชียุนฮานอยนี่ตรวจตราประเทศกัมพูชีแตงสรงแต่มาดองในขนงกรมสโนลนุมีนโดยจีเมย์ปุ๋ย เปอัมติฮินโดยรวมเตียงโกนสมัครมิดฮุนไซน์ใบรูปเตียทองคือเจียสับสังเจียมนุได้จบเปียปอนนึงบอดอกระดโดยเจียเนี่ยได้บานบัญชีออกบังสำหรับโฟงปาตะกอกรรมกอประซองสนายหาชีตสกรรมชนในคณะปะเนี่ยประชีธิปไตยสกรรมชนกาปีประเชอเนี่ยวิเพียนโยบายไอกระดิษฐ์โดยรวมเตียงเนี่ยซาปอร์เมียนเจดามโดยรวมเตียงอกระดิจุนได้ช่วยโดเครื่องยิ้นช่วยโดมนุ กับบําเพ็ญประชาชนเจดามเตียทองนุคือเจียประเภทกรมมนุษย์อ๋อเตียงนี้ให้ได้เจียกาปุงริกปุงเริงอำนาจปีมวยอนัตบรรทออตือมวยอนัตนั่งเจียกรมสโนรบปะประชาชนกัมพูชีจำนวนมุกต่อไอตีกรงฮานอยตร์บรรทออเวนเนื้อตรวจตรากัมพูชีเจียเรียงรหดนุโดยกรอนแต่ฉลองกัดตามระยะกาบอชนาวเลงซาวิปีมวยอนัตตือมวยอนัตปนนุได้เจียชาชุดละเข้าในโยบายรบปะตีกรงฮานอยแต่เตียงอ๋อ เหตุนี้วัปปะทอซอนตเนียหรือจอจาจีเจคริสไอนุคือมันแมนจีจุตสะได้เจียกลืดดอกสายวิบัติในโยบายในกัมพูชีก็มันแมนจีเรื่องทำไมเตี้ยนุได้ปีโปรเวียมันแมนจีปัญหาในโยบายหรือเรื่องขมายหนึ่งขมายจีสักลุนไอนุเตและเกิดหน้าปะประชีชนกัมพูชียุนฮานอยเนื้อแต่เจียกบาลมาสิ้นดักมุกในรัฐบาลในขนมประเทศกัมพูชียังนี้ได้ตุยปีชันเตะระบบปลดรอดขมายมาจากประเทศ ตัวอีปีไก่ตรงเปลี่ยนที่กรงปารีเนื้อไงมาพลิกใบตะลาหมวยปอนประมวลร้อยเก้าสมบูรณ์ใดปีกัมพูชีนุกัมพูชีคือปัจเจียขมิ้นซันติเพียบอธิปไตยเพียบไอกระดิจิตสเตอร์เพียบนังสถิตสไลเพียบจมพวกประเทศปลอดขมายนุโซนสหลายจำนายกองกำลังจลนาขมายต่อสู้ประดับอาวุธไตรเพียกีวิ้งบานดาปงเรียกองกำลังระบอกล้วนเปียเป็นประเทศกัมพูชี แทนเตียงบานบาคาเวียประหาตามขบวนยุทธศาสตร์ต่อไปเวชเหมาะกับติดสตรายุนฮานอยสลับปีใบโรยกระบาลตือบุญโรยกระบาลขนมมวยไทยมวยไทยเปียเป็นประเทศกัมพูชีการปราชัยจมพุ่มมุกรถทับปีบาลตีกรงฮานอยมันเมียนอัตโปลขนมกาตรูตรากัมพูชีนุคือบรรดาเมาปีเมียนกาตาจิจรันโดยจีกองตบยุนฮานอยบานสลับปีใบโรยตือบุญโรยกระบาลขนมมวยไทยมวยไทย สหเพียบโซเวียตเมียนวิบัติในโยบายเศรษฐกิจมันอายประดอลจำนวนกองโตกองตบยุนฮานอยเชียนเปียนเลือดตึกใดขมายบานได้เตยจำนายตึกประออกใบเลียนดอลลาร์สหรัฐอเมริกน้องมวยไทยมวยไทยเตียงเสบียงอาหารทนำเป็ดนั่งสัมเพียรสักเจดามเนื้อเมียนกตาสำคัญมวยเซนเตียสกือเมียนประชีชนเวียดนามรอบปอนเมินเนี่ยบานโชว์ใส่ตระโหยุ่มเตรียมเตียนในจมูกมุกรถทาปีบาลยุนฮานอยเตยซองอายุชีวิตโกนใจระบบปูเกมาวิ่ง ได้รถทาปีบาลตีกรงฮานอยบานจับบังคอมโกนใจระบอกเกตเตยโจเชียนเปลี่ยนกัมพูชีเนื้อไงปรำปีมักราหมวยปอนปรำบุญรอยเจ็ดสับปรำบุญนุคือเหมือนแมนโกนใจระบอกปูเกสมาจัดโดยการเลือกลางระบอกตีกรงฮานอยนังรถทาปีบาลบรรทบฮุนไซนุเตปีโปรกาเชียนเปลี่ยนประเทศนิมุยนิมุยคือเหมือนแมนสบายโดยปิธีสีพักหรือเลงระบายของบอลกาสิโนนุโดยการสมาจัดคลุนไอนุเตเนื้อเมียนกาตาสำคัญมวยเซิงเตี้ย คือเมียนกาคอลโตปีชาอันตรายจิตในปีวัตเตอร์เมียนกองตัวยูนฮานอยเชียนเปลี่ยนกัมพูชีรุมเรียปุยซากใหม่ขนงชนะมวยป้อนประมวลร้อยแปดสิบประมุยดาวเมียนกาเกียรติสังกัดปีบรรดาประเทศลูกเซรัยจิตรันในปีวัตเตอร์เมียนกองตัวยูนฮานอยเชียนเปลี่ยนกัมพูชีเนื้อไงตรำปีมกราหมวยป้อนประมวลร้อยเจ็ดสิบประมุนพองเตียนุบรรทออกเมาส์ตีกรองฮานอยบานส่งจอจาจีสังกัดเจียมวยสำได้ในรถดอมเสียนุ ประเทศรัฐาปิบาลจำรบไตรเพียกีเนื้อตีกรงเปกังกาจอจาจีสังกัดนี้ตรบานเกตุมเรียเอาดังเนื้อเปกร้อยเนื้อจำนวนคลาคลาปนนอจำนวนตีมวยได้ปีกาดอกกองตบยูนฮานอยเจงปีกัมพูชีเตยเพื่อล้างระเวียงเทเพียกีระเวียงรัฐาปิบาลตีกรงฮานอย
nâng sâm đạch nửa đông xe nụ bà thiên cho là na to su đau cầm lăng bà đạp à vút trái phía kì bà nọ. Chùm nói tì tì, khăn nông cầm lông bê đọ con tọp dùn Hà Nội chanh bì Campuchia trời chốc bánh khăn nìa. Chùm nói tì bầy, ca đọ con tọp dùn Hà Nội chanh bì Campuchia trời sát khao ông ca truốt bì nứt rồi bỏ ông ca xa hạ bà chia chết. Chùm nói tì buồn, rốt tha bì ba chùm rốc Campuchia bà chia thập tay. Cho là na trái phía kì, nâng rốt tha bì ba xa thiên nạ rốt bà chia bì nứt Campuchia bằng tóc đau tì cổng Hà Nội nơi Phnom Penh, trở riêng trong rốt tha bị ba chồng rốt mùi, đại miên xâm đạch nửa rốt đông xe hẳn rút chìa bà thiến, nâng xâm đạch sơn sàn chìa rốt mần trái tì mùi. Chồng nói tì trăm, trở riêng trong ôi miên ca bó chân áo đau xe rấy, nâng dốt tì thoa bất bà gót, kraom ca truột bì nứt rốt bọc ong ca giá bà chìa chìa. Nâng chồng nói tì trăm mùi, rốt tha bị ba tì cổng Hà Nội, trở cho hát lê khả, lơ xuân thị xây nhà mùi, đau xa nha giá thả. Dùn Hà Nội khuôn mình biết biên truyền biên Campuchia chia bằng to tiết nổ tỷ. Tụ bây giờ nơi khăn ông rút hiếp bạc nà cả đời. Bằng tuộc máu, ông ca lơ dùn Hà Nội rứ hào thà thân nạ lơ nó. Bạn bằng chun để dụ rộn mặt trái tì mùi cư xa mạng mật hôn sàn. Đại trời bàn lực bằng tốc đời khuôn dùn Hà Nội nó. Từ chuộp xâm đạch nổ rốt đom xỉa nụ lực tì mùi nơi tì cọng Paris bà tế bà răng. Nghĩa đám khai thân nụ chân nam mùi con bà muôn rồi bài sợ bàm bì. สำคัญคือมุ่ยกัมพูชีตรดอสไลวิบัตินโยบายดาวิมันปลาจงกระนงปีกัมพูชีตรดอสไลรเวียงจีดซักขมายนังขมายคลุนไอตามระยะกาจอจ้าจะตกเพกีได้มีนสำแดงนรดอมเสียนุสำแดงเซินซานสลับซอไฮปอลปอดได้จีกรมขมายกลุ่มมันนี้เปิดประกอบนังเพกีที่บุญคือขมายได้จีอุปกรณ์นโยบายระบบยุนที่กรงฮานอยคือสมัครมิดฮุนเซนได้เตะอันอุบัติตามสายเนี่ยระบบที่กรงฮานอยตายถึงอ่ะนังจำนวนที่ใบในเปรนาได้มีการปรุงเปลี่ยนมวยรวมคณีระเบียงขมายจะตกเพกีเตะระคณีหายนุคือเตะมีสถิสัญญาอันตรายจีดมวยขนมกาที่นี่รับรองอัฐปไตยเพียบในประเทศกัมพูชีแห่งนี้สถิสัญญาอันตรายจีดมวยบานจับประเด็จสถิลางนี้ทั้งไงบ่เพยใบตะลามวยป้อนประมุ่นรอยกายสมวยในปีกัมพูชีในประเทศบารังคือมันแม่นการลางโดยไอหนุ่มตีมีนกระตาสำคัญปีจำหน่อยคือการเล็บบองใส่สระชิมสระรบกกลบกกลทิดาขมายครุบจำนวนโดยจีมีนจรณาขมายต่อสู้ดาวกำลังประดับอาวุธไตรเพกีจำหน่อยตีปีรถทับปีบาลยูนครองฮานอยตะบานตะตัวกาปราชัยในจมพุ่มมุกยางทงนทงอตึกบรรดาลอยมีนกาจอจ่าจีสำนักระเบียงเมดนอมยูนฮานอยนังสำแดงนรดอมเสียนุประเทศจอลนาไตรเพกีนึกที่กรองเปกางจีสำนักนุนี้สมเจริญเนียงสดับในตีสิเพิกขมายนูนาจิเกตกอนิปนในโลกศาสตราจารย์ฮันสีทานเรียบเรียงเกียรติบัตรสำเร็จในโลกสามสวัสดิ์มาสมเจริญสดับโดยต่อไปบัตรวิธีนาการแต่ยุนปราบสำหรับขมายกราวในการต่อสู้บักขมายกราวกรองชนะมาบันประปีร้อยเจ็ดสิบหุ่ยขมายเอาเพียขังกราวในไดน์กูสังซีนบานบ้าเบาลายเวกำจัดยุนและปราบวิธีโคเข้าสำหรับขมายเอาแคดเปรตแปลงชื่อโอกาสนู่ระองนวลก็เลือกทับขมายโจตัวเวดันดามแคดวิ่งหลงคือหลงหาวหนึ่งแคดมีเท่าคือเมซอหมอกวิ่ง
น้องราชการพระองค์จันทีปีมาปั้นพรมใบโรยพรมุ้ยดอลมาปั้นพรมใบโรยสามสบูนสราบเปิดได้พระองค์มาจ้าเหนียงอานประกาศคล้วนจะสได้ยุ่นหายบังจมูกหนังปูยุ่นบาบาไตเซอร์นุจะไว้แค่ขมายเปรตระแป้งชโมเอาหยาสู้บานกราวหลังไก่ตอบบังยุ่นเสียนเปลี่ยนหายสได้ขมายใบเชี่ยบรรจุนตอดตัวช่วยสได้ยุ่นตัวเองกลายมาขนองราชการสตรีอังเมย์มาปั้นประบายร้อยสามสมบูรณ์ดอลมาปั้นประบายร้อยสายสมุยดาวชื่อเจ็ดหนึ่งยุ่นได้เยี่ยยี่บำพลายตุ่มเนียมตุ่มรอบหนึ่งประพุทธศาสนาโลกจะวายกุยนาวขาดพระตระแป้งกับบานคราวกลางการตอบบังบันเดงยุ่นเตี้ยดาวเมียนแสนาจุ่มนิดพรำเนี่ยคือผู้ช่วยกว้างเมินไอ้แต่มองเตซาซาวหนึ่งมโนรัวทับโลกตั้งตีหลุมเนื้อนอดบันโนโดงการต่อสู้ระหว่างโลกจะไว้กุยเต้าปราชัยพระผู้ช่วยกวงกบัดโจดายหนึ่งองเหลวเมตบยวนในสัญญาท่าหนึ่งอ้อยผู้ช่วยกวงลาอุตี้เจ้าหน้าจุ่มนัวจะไว้กุยผู้ช่วยกวงกบันปรับไก่กาอาจกบังตอบจะไว้กุยดอลยวนออกเมียนสอลโรคโรคมัดชิวบายสำลับสหการัยต่อสู้จมุยเขี้ยเมียนเมินไอตามองเตสาสาวนึ่งมโนรห์ออดีตจะไว้กุยเตายวนจับรวยเวียตายตั้งเจียผู้ช่วยเวียเป็นนู่ประเจ้ายวนมิ่งมางบันเจงบัญญัติเอาขมายกราวบ่อบองตุมเนียมตุมรับประพุทธศาสนาเทระเวียนู่โลกจะไว้กุยกับบานเตรียมเตี้ยประชังหนึ่งกากายปลายนี่โลกสกจัดเอายวนสำหรับโลกจ่อเอาแต่ยวนพร้อมสัญญาและสาตุกตุมเนียมตุมรับประพุทธศาสนาเอาขมายกราวองเล่าบานประหาชีวิตองยากุยมาเถื่อบนบรรจงน้องจะได้มุกวัดโพซาลเรียกน้องแคดเปรตระแป้งไอผู้ช่วยกว้างดักบัดจะไหวกุยก็เต้าเมตับยวนจับด่าตรงสำลับเจ้าได้น้องชนะมาบันประบายร้อยสายสับประปีราชการพระองค์ดวงขมายแคดเปรตระแป้งน้องสลบจับเพลิงมาเนะชมัวหล่อมสาวบานกล่าวหลังดักนำกาต่อสู้ประชังหนึ่งยวนสองสักจัวองยากุยพ้องหนึ่งดังยุ่นเจนปีกัมปเจียกราวพองโลกเมียนเสนาไอคือเสนาเปล่าหนึ่งเมือนเศร้าเจียจุ่มหนุยล้ำเศร้าบานเวชเนียยุ่นไอบานเตียงสำลับจะวายแขดยุ่นองโบนุพองตับโลกล้ำเศร้าบานเวโจดาวพโนโด่งหายบานสำลับยุ่นจะจานเทียดแต่ยุ่นบานบรรจุตับยังจานมาปีแขดขังแกดมาตุบตับล้ำเศร้ายวนจับลำสาวบ้านดักนงตรงยกเต้ากรงเวหายสไตยวนเทียนตรีก่อบัญชีเอาสำรับลูกเต้าครองกรมโรงกาเวียตีเจ้ามาตื้อขังเหล็กหนึ่งปมเรื่องสถานเพียบยวนพ้องครองชนะมาปั้นผมใบร้อยหาสับประมุ่ยยวนบันซ่องบันเตียอย่างม่วมเนาตีรวมแค่เคลงบาสะอยู่ศกตรังโลกจะไวสลกศกบานกราวลางการตอบเวียกำจัดยวนอย่างกระหันครบทีกันหลายขนมดับบันตุ่มนบหนึ่งกำปองตรอบคือทวนขวาครองชนะมาเป็นประบายร้อยห้าสิบประมุ่นลงเสนาสู้เนาขาดแคลงก็บานกราวลางต่อสู้เวียกำจัดเนามหาตุบหัวทวนหนึ่งจงบาลางอันหนึ่งรองการต่อสู้เจียงใบชนะขมาบานสำลับอดดำเมย์บัญชีการยวนปีเนี่ยมวยชัวองหลันซ้ำหนึ่งมวยเทียชมัวองลันบินสีตายกลายมาโลกเซนาสัวกับบานเท้าปุ่ยจามได้เชี่ยสมปันธมิตรหนึ่งยวนลุยบ่มปุ่นโลกสลับเต๋อครองชนะมาปันเป็นใบร้อยหกสิบครองขาดเคลียงบาซะสกตรังเมียนมองโอนปีเนี่ยชมัวเซนาเตียเซนามวันนาล้าปุยาคือหนูจ้าบานกล่าวลางการตอบไวยวนตายได้สาปุ่ยตอบยวนจานสุดเป๊กโลกเท้าบังคำดักนำตับทอยตะภูมิหลงทันขนงดับบอนตราคาขาดปวดเลี้ยวคือบะเลี้ยวรุ่ยโลกบานการตอบเวทับยวนระโหดดอลปิมโบเลี้ยวดอยยวนบานจุ่มนุยตับจามชเวียไทยมาเชจราติสโลกเซนาติสกัตเราปวดชเวียบังโลกดอยกำเพลิงสลับชีวิตเต่าปวดที่หินบานยกซับระบาโลกมาบรรจกเลยโกนกว่ามุ้ยกับใบวัดขมายนาวควายบะเบลขนงขาดปวดเลี้ยวสมัยเรื่องมินยางตรวจตราสกมายนุขมายนึงยวนประกาศจะจำบัดเนาเปรกวินเตได้จีบจวบปีมัดสมดโจรเมาเมียนจมง่าย50กิโลเมตรประกาศจีบเปรกวินเตนี้เ
เมตับยวนมันตัวดาวอาญาสังมุยหนึ่งเปรียสองหาตราปิสไลขมายประองจันดำใบพรุตรากาจีปริโนมนุษย์จับกำนายเป็นขมายหนึ่งยวนลีขเนี่ยกิจใจเจียกรมดำใบเรกอัดใดจังปีขนมบาดเปรกขนมกรมนิมวยนิมวยเมียนมะเนะดาวมกยวนมะเนะดาวกร้อยหนึ่งยวนมะเนะเทียดดาวกันดาวดำใบกั่วหรือตับไอขมายดาวตัวมกไอเลื่อน ยวนตายโรคเรื้องเจ้าขมายท้าจองรถกิ๊กหรือเหม็นเพื่อกาเจดามรุ่ยขมายหนูนุก็เต้าโต้หายโยกตกกลับได้ตรมก่อใบใบเนี่ยทัวจิมุ่มจึงกร้านดำตายอ่องเป็นได้ยวนเม็ดดัดเพลิงดำตายหนูขมายเนี่ยโต้เรือบมระได้กระดาวหนึ่งเพลิงยวนเวียกระใส่ท่าก้มกับรากไปยัดกับปุ๊บตายอ่องคือตายดำเอาลูกทอมยวน นี่จีโรเบียบสำหรับขมายอย่างสาห้าวเปรีบใส่ขมายกรุบกรุบเนียตายอย่างรุมลึกเรื่องนี้ปรับกุญเจ้าเจียบบ๊อบปะหายถือไอ้ขมายสอบยุ่นรอฮดดอลไอเหล่าดอลเปิลจีเปรย์โดยหายยุ่นเกลือยปรับขณีขณีเกตังอ้อไอ้ดังเจียมุนไอ้ขมายเกมันไอ้ดังเตเกยกเนียงเว่งเว่งมาด่าเกียบกอขมายบรรตอขณีดับเนี่ยมาเพย์เนี่ยรื้อรับรอยเนี่ย ได้ยกเลขาก็มอยขมายรถเจ้ากับนายจีเปรกเรือหายเมตับยวนก็เป็นจีเอาตุ่มเลียดได้มุกตุ่มนุบเอาตึกสมดโคโจเปรกจีลิกลองสลับขมายวินเนอันตรายอ๊อกเมนซอลรถก็จับเคียงเริ่มเป็นรุ่ยได้ซากาสำหรับขมายอย่างโคเข้านิฮายเติมขมายนอดบันเปรกจีวินเตหนึ่งนอดบันจูพนมปรำปีเมียนพนมปอบเปียลพนมอ้อยุ่มจะดามการสกัดได้ชื่อจับเราก็หายหนึ่งยุ่น แต่ทวีตรุนกรรมกับสำหรับขมายอย่างสาหาวปรีไซด์ดิฉันนุกก็กล่าวกลางประมูลคลีเคลียต่อสู้เวซองสักหนึ่งปุ่ยยุนรอโฮดสำหรับบานเมตับยุนหนึ่งเสนาติเฮียนจุดจานเนี่ยดับบะตบรถจ่อปิศาจขมายเต๋อการต่อสู้ระหว่างขมายกล่าวเมียนมาเชโฮไฮรอโฮดมักดาลเป็นทำไมนี้เชียวตีหอในการต่อสู้มุ่ยขนมชนะมาปันประมูลร้อยสายสปรัม หนึ่งดำชนะมาเป็นประมุ่นโรยสายสับประมุ่ยจะดำได้ยุนก็ไม่นิ่งโฮจิมิงบานโครงสำหรับขมายกราวตีดการต่อสู้นี่บานการล้างนกนองแดนได้สันดอกนองขาดแคลงหนึ่งนองภูมิก็ประหัดนองขาดปลิวนองอมลงชนะมาเป็นประมุ่นโรยสายสับประมุ่ยยุนเยี่ยมิงบานเหม่งเช่าประเยจวนขมายเปล่าเปล่านองภูมิก็ประหัดหย่อร้ายตัวนัยดำกินดำยุ้ยเปรย์โฮพง ถ้ายกเตอร์ตัวโลกทอมหรือยกเตอร์ฮัตวักเวิร์นหายก็บรรจุนหายบรรจุนไอโจลตะครองโรงดะเซลจะปนดดสำหรับเตียงรั่วอ้อรับรอยเนี่ยกระนั้นแต่หนูภูมิตัววันใดแต่มุ้ยก็สลับจำนวนสายสำเนาต่อหายคลาสเตียดผัวเวียเป็นชาวเอาล้างเลือดตุกในศาสตร์รุ่ยเบจ้าเป็นลิกตุกสำหรับขมายยังเคยท่ากรุ๊ปวิทยานาการยุนเพื่อการกับสำหรับขมายเจียนนิกเมียนชบโชซาเต บ๊อบบะไฮดาวคือมาตัดปีสไลค์ขมายการวิเวียนเขี้ยนดามเรียจบาลังดามอำนาจเขี้ยนเราเวียงเรียจวงไอ้เติบตะปึงยุนไอ้มาช่วยยุนก็บานแลนี่ไอ้โจลมากันกับขาดขมายทั้งไล่เนากัมพูชีกราวนึ่งถือกากับสำหรับรงคีรประเจจนขมายดาลอาโกซอลขมายมันเจ็บสายกาดายยุนสำหรับใครนี้ดอลปีกุโลกเวียดนามมูปนียกรรมกัมพูชีกราว ได้เพื่อยวนนุปนิยกรรมกัมพูชีเลอเป็นบานสมรัยยวนบานโจลตะตรวตราได้กัมพูชีกราวเชื่อมมุ่นขนองระยะเปลแต่ขมายกำปงแต่สางคลุ่นสดาประเตแต่เติมหนึ่งรุ่ยปีมหันตรายดาวสุนกรีมตั้งปีประเจ้ามิงมางระโหดประเจ้ายาหลงสไตยวนบานบัญญัติเอาขมายกราวบ่บังเจ้าตุ้มเนียมตุ้มลับอสอซากาเสียเปะเชื่อขมายโปร่งแตงประพุทธศาสนาเทระเวียดพอง เจดมบงเกจับกายปลายชั่วคายเจียขมายดะเจียภาษายุนตะวิ่งคายขมายเรากำปิจิกราวดังอ้อมีจำนวนดับปรมปีคายแต่เราจุ่มดันอนานิกุมบรังกีบานกายปลายเต่าเจียมาเพยมวยคายดังชนะชั่วเจียภาษาขมายมวยคายกำปองสกาตรัยหรือจังหวะตรบแป่งกายเจียเบียนว่าหรือหายเฟื่อถังหรือหายเฟื่อหลง ปีแคดโรงดำไรกายเจียไต่หนึ่งใบแคดเปรย์นโกกายเจียเซกอนรุ่ยยาดิ้งเจริญรุ่ยโฮจิมินห์บุญแคดซัมอัมบะกายเจียเบนทรารุ่ยเกียนวา
Pram khát mê sò, khai chìa mì thô, rùi dinh tường. Pramui khát cọc công, khai chìa gỗ công, rùi lông àn. Prampi khát bệnh rù xây, khai chìa gần thô, rùi tờ chìa phong đình. Prambay khát luông hào, khai chìa vinh lộng. Prambuôn khát bệnh rù peng, khai chìa trà vinh, rùi chìa vinh đình. Đáp khát xả đáy, khai chìa xả đách. Rút kiên phòng. Ta mùi khát mật trụ cài chìa chào đốc, ăn giang, lòng xuyên. Ta bi khát khlèng bà xã, cài chìa bố tráng, rút khanh khung, rút bà xuân. Ta bây khát tức màu, cài chìa cà mau, càng lòng, rút ăn ruồn. Ta buôn khát biêm, cài chìa hà tiền. Ta prám khát cầm hồn xó, cài chìa rạch giá, rút chìa kiên giáng, chương thiền. Đập rung môi khát buồn liều, cài chìa bạc liếu, rồi cài chìa bạc liền. Đập rung pi khát pin bà rách, cài chìa lông xuyến, rồi chìa ăn giạc. Đập rung bấy tuôn tà mốc, thu đồ mốc, rồi chìa bình dưỡng, bình lộng. Đập rung buồn pre xây đà, cài chìa bà rìa phước, rồi chìa lê phước tùy bình tùy. Mà phây ô cặp, cái chìa cắt sang rác, rồi chìa vung tàu. Hãy mà phải mũi cho một mấy, cái chìa tăng ản. Ở đây nên khi mà thấy em xong xe lạc, em nán, sẽ phâu rương, nó ná chìa khi tự có rồi bỏ lộ, hình sĩ thát, tại bên này sân bà, hãy đừng lấy dụng mà ăn một to chung sạp, nấu kêu khói tiết bà. Đặc khả ní sẽ bỏ cút mấy chìa biểu biểu. បាទជំរាបសួរអស់លោកអ្នកនាងមេនស្ដាប់វិទ្យុខ្មែរពិភពលោកជាទីគោរពរាប់អានថ្ងៃនេះយើងមកបន្តរឿងអង្គការជាណនារបស់យាយទៀងឬអ្នកស្រីគឹមធីអ៊ួយបន្តទៀតក្នុងជំពូកទី22បាទកាលពីថ្ងៃពុធមុនខ្ញុំអានដល់ការធ្វើដំណើរពីបាត់ដំបងទៅកាន់ជំរំនងច័ន្ទរបស់យាយទៀងហើយនឹងកូនស្រីដែលមានលោកឈឿតជាអ្នកនាំផ្លូវទៅបាទគឺសំរំលឹកបន្តិចថាយាយទៀងនិងកូនស្រីបានចូលដល់ជំរំនងច័ន្ទដោយសុវត្ថិភាពនៅថ្ងៃទី17ខែមិថុនាឆ្នាំ1980កិច្ចចាក់ផុតគ្រោះថ្នាក់គ្រប់បែបយ៉ាងមួយរយៈដោយសារសប្បុរសធម៌របស់លោកឈឿតជាភ្នាក់ងារប៉ូលីសប្រចាំការនៅជំរំនងច័ន្ទចាំជួយការពារនិងឧបត្ថម្ភហើយតើតានេះគឺជាវគ្គស្ដីពីយាយទៀងដើមើលជំរំនងច័ន្ទព្រលឹមថ្ងៃទី18មិថុនា1980យាយទៀងបណ្ដាអង្គការមើលជំរំនងច័ន្ទដែលមានសុទ្ធសឹងតែប្រជាជនខ្មែរស្លូតត្រង់ភ័យខ្លាចអាចោជាកូនចៅរបស់យួនហាណូយពួនសម្លាប់ក៏នាំគ្រួសាររត់មកជ្រកកោនក្រោមម្លប់បារមីអង្គការ HCRគឺ High Commissioner for Refugee ជួយចិញ្ចឹមជួយឧបត្ថម្ភជំរំនងច័ន្ទស្ថិតនៅលើទឹកដីខ្មែរមានចម្ងាយ200ម៉ែត្រពីព្រំដែនខ្មែរថៃតែប៉ុណ្ណោះជំរំនេះមានទំហំប្រហែលទីក្រុងបាត់ដំបងមានមន្ទីរពេទ្យមានប្រៃសណីមានសន្តិសុខនិងមានកន្លែងចែកជំនួយជាពិសេសគឺអង្គរអង្គរទាំងនោះចែកឲ្យខ្មែរដោយសេរីនាំយកចូលរហូតដល់ផ្ទៃក្នុងនៃប្រទេសកម្ពុជាថ្ងៃនោះយាយទៀងបណ្ដាកូនស្រីដើរចូលមើលផ្សារលក់ទំនិញជាសាធារណៈដែលមានលក់ប្រដាប់ប្រើប្រាស់គ្រប់ជំពូកគេលក់គេទិញដោយសេរីយាយទៀងឈរគយគន់សម្លឹងមើលសភាពដ៏អ៊ូអរដែលកាត់ខានឃើញអស់រយៈពេល6ឆ្នាំទៅហើយកាត់មានមនុស្សសញ្ចេតនាកោតសរសើរនៅគុណសម្បត្តិរបស់អង្គការមនុស្សធម៌អន្តរជាតិដែលឈឺឆ្អាលជួយទំនុកបំរុងឧបត្ថម្ភចិញ្ចឹមនឹងការពារជនជាតិខ្មែរដែលកំពុងរងគ្រោះនោះជាក្រៃលែងលោកកាត់ដើរដល់កន្លែងលក់នំបញ្ចុកកាត់ក៏បានជួបប្អូនជីដូនមួយម្នាក់ឈ្មោះស៊ុងហឿនស៊ុងហឿនអោបបងស្រីយំផងសើចផងប្រុសត្រីអរជាក្រៃលែងដែលបានឃើញបងស្រីអាចគេចផុតពីចង្គោមមច្ចុរាជតើបតែនៅពេលនេះតើបស៊ុងហឿនដឹងថាយាយទៀងត្រូវព្រាត់ប្រាស់កូនអស់រលីងពេលនោះស៊ុងហឿនអោបបងស្រីយំបន្តទៅទៀត
มวยสันตุเติบซุ่งเฮือนปรับบองไรถ่าบองย่อมบรรจุยีตรีวิชกาโกนพระที่พรำระบายเตียงคนไทยสอบไงนี่เมียนแต่ชั่วเอียงเต้เติบดังถ่าวิชกาสำนักนตีนาดิฉันเองไงนี่ยอมหาวเอียงมาจูบบองในยุคไงที่ดับประบายมิถุนามาปันประบุนรอยแปดสักขนองโกนขโตมสบาวมวยทัดเนาจับระบองห่างขัดขนองจุมรุมนองจันกรุซาซุ่งเฮือนหนึ่งเอียงซ้ายสบายรีเรียตัวตัวเย่เตียงเอียงรายรับเทียนีชัดมนุษย์ตัวตามโรควิชิกาหายปรับเย่เตียงถ่าทมคือจีเปียสำหรับหาวเนตเดเมนอายุเลอะปุ๊บหรือมาได้หรือครูนเนตสระคล้าหาวอมวิชิกาวิตาเตาเกสำหรับโปรสมาจัดโจบมราโรโจโรบอคอราเซรุมดอประจีปรดขมายบังการล้างได้อเดตรัฐมนตรีมวยเซินซานในประเทศไทยในไงตีประบุนขายตัวล้าชนะมาปันประบุนร้อยจัดสับประบุนจีองกาเมนเมนกอมเมนิประชังหนึ่งการรุมโลกรัฐาธิบาลเวียดนามมาเลือประเทศกัมพูชี FNLPK Front National de Liberation du Peuple Khmer ดังนั้นเป็นนุ่มเมียนโลกมูลสรีเจเมเบนเจกาโลกมูลสรีเจอดิตวรสนายไอพนายคางกำเพลิงทมโลกบันเฟอร์ปลีกรรมบังการจุมรุมโซนโซนปรมเปิลมุนเกนำไปช่วยอุปถัมภ์หนึ่งกาเปียประเจียจนขมาดับเพียคลุ่นหมอกโรคสำนักเนาตินุโลกดังท่าวิชิกาจะโกนระบบทมไฮดิชนาหายโลกกอดท้ายตั้มวิชิกาตุกโดจะโกนโลกบังการบนตายทมเอ้ยขมาเยอะมันเจ้าจะรัดอักระเท่าแต่ซะเนื้อกล้ามบังเกือบระบบโลกใบจะกบฏโลกตัววิ่งเวียจัดกาสำหรับโลกนำไปดันดามอุ่นนัยวิริยชนจัดทวนี่ดังคลุ่นตอนกรดเช้าจุมรุมโซนโซนปรำปีตะจรกป้วนเนาหนองตะจรกป้วนเนาหนองมั่งบากวงกระเจาะประหาจีหนองจันเตก็มันดังแต่เสเสท้าหนองมั่งยังมันได้ลือพองเตะเบ็ดวงกระเจาะโลกนำแตงวิชิกาเต้าจมวยพองมันต้อเป็นตัวเมาประเจียจวนขมาดัสเกิลสมัติเพียรวโลกเกกะส้มอันเจินโลกมับกาเปียจุมรุมหนองจันวิ่งบรรดาทอมเอ๋ยเรื่องกบฏบรรดาอำนาจขณีเนื้อตะเมียนเจี๊ยบบรรทอมออกยืดมันเจ๊จับคือจงคายเมษาชนะมาปันบุญร้อยแปดซับซับตะเมียนกรมสิงโจลหมอกปัดจับกรมโลกมูซารีนำยกตัวสำหรับโลกมูซารีก็รัดกิจมาดองเทียดรวยหายโลกก็จัดมนุษย์เอาหมอกปราบย่อมเนื้ออภูตหายตั้งนี้พร้อมดังปราบอคิมไล่โลกช่วยสังเคราะห์วิชิกาพองพระวิชิกาจับเพริกเยี่ยมเนื้อสายเตรียมตีใบเดี๋ยวเป็นนุกยมกับชอบบายมโหบมวยกันจับรวยชี้กองยกต่อเอาวิชิกาหนึ่งปรับเอเกะกับและอาวุธรวยรถคิดเจงเจประยับไอ้แล้วลงมูซารีทุ่งตรันนกชาชีวิตซองเปรย์นี่โลกก็สำหรับเจ็ดนำครัวซาจะเจงเจ้าประเทศกัมพูชีแต่เนื้อไอบางเกาะแต่ให้มุนโลกเจงเต๋อโลกนำวิชิกาตบพญาในจุมรุมโซนโซนปรัมปีไอโนวิงจีโอกาลอนะแต่ทมออกตอนเปรย์ดุชนะทมกัวแต่นำวิชกาเจงไอพอดปีจังโกมมาจุเรียนนี่เจียประยับสับไงขมียนฉบับขมียนวินัยประกันปะประกันปั่วเคยแต่สำหรับขเนียจะโหหายโดยเจียปียุบใหม่นี่เมียนอดิษฐ์วรสนัยเตรมเนี่ยเราเกะกะตักบาลสลับเนาจบระบองห่างไรชมรุมนี่เพราะแต่โลกหนึ่งประพ้นเมียนเจ็ดซอบรอช่วยตุ่มนุบบำรงยูเวชวนคราได้ขมียนทีปึงดำไปจริงจำชีวิตหนึ่งบานเชี่ยกำไรสำหรับกดกวงเนี่ยพองถึงปวงโลกติงโดระบอบระบอบปีศกไทยโจรมาศกใหม่ลูกจนเปี้ยวดังทะโลกเมียนเมียบังกัวยกการครัวถนัดนุคือเวียมากดเวียใส่สมจูบโลกโดยธรรมดาไปโลกได้เจงตัวจูบเจ้าก็กลับโลกได้กบาลเพิ่มรวยเวียจับจองประปนระบอบโลกกำยังพลันหยกเมียออร์ลิงเอียงในเย่ดอลตรมนึงสับแต่เคยยั่วจนมาเนี่ยอายุประหารมาเพย์ประปีชน้ำตึกมุกกายสาหาวสอกขบาลกระยังปลาสมาเมียนเปะเครื่องเซลปิงก่อดาโจมาบัญชีเอียงโรคสราอิผักเอียงเมียนอารัมเพย์ตอสลดเมียนเฮียนบังอังเอียงก็รถตโยกสรามาเอาเวผักพริมเปเวียลึกได้สตัมตัวแก้วสราเย่เตียงพเนะสำลังพลึกพร้อนก่อได้ระบวิเมียนสายเมียมุกสายอย่างท่อมตุ่มเงินประหารใบดำลังเมียนกบัดอย่างละอ้ออจ่าลู่เวียพักรวยหายเวียกระดาเจงตะวิ่งบัดเต๋อสุนเฮือนดอดังหามคู่
ดำใบบรรทุดามตรุงรุ่ยในเย็กสับสับปรับเยตียงถาบองเอ้ยอบันไม่นี่ชมพัยสังดักดังหามสลับปีพร้อมนุนี่กายสาห้าวดอมหาอ้อจ้าเวียนเอาขนมกรมมวยอย่างโคเข่าไม่กรมชมวจันแพะกระไดชมวันนี้องกาสนมัดด่าเอากรมมวยเราเป็นหน้าด่าเมย์มันเนี่ยสลับเต๋อเมย์ทำไมลังหมกกันกับก็เมียนชมวจันแพะกระไดดอดายล์บะเวียดดังถาเมียนประเชียจนเติมหมกดอลจุ่มรุมนองจันเวียดใต้ตายหมกจับยกตัวชายเชโรเมียปิดสายได้ดาวเวียดเปะคือเจ็กสายได้ระบอสไรมันเนี่ยนกนองกรมจิมวยเวียสไรนุกายสาหาวนะเวียดใต้แต่ดาวพลันสำหรับมนุษย์หายอูดอ้างถ้าครวนเวียคลังผูกกายกับเหมือนมดบังเหมือนตุกไอ้แล้วเต้ามนุษย์หอมบังไม่นี่สำหรับเจ้าเนเวเลียทำไมทำไมนี่รู้เวียดดอกสายได้ยกหมกเปะครวนเวียวิ่งสูงเฮือนบรรทออตัดเตี้ยถ้าบองสำนักเนตินี่ยูตัดเตี้ยเหมือนบานเต้สายนี้ช่องหนึ่งปึ้งเซอร์นี่เอาตะกันจุ่มรุ้มโซนโซนผมปีฮาวิชิกามาจูบบองดำใบอ้อยบองนำเวียจะเชงอ้อยพอดปีทานจุ่มเรียนี่เจี๊ยบต้นบ่มพอดก้มบ่งอ่องเล่าหินท้ายที่มาเผยใครมิถุนาชนำแปดซับเมาปีโรซิลยัยเตียงบรรจุวิชิกายัยเตียงก่อนยัยปีโกลบ่มนอร์บอกกวาดดาเต้าแต่นำโกนตั้งปีคืออองเกราหนึ่งวิชิกาเพียครุ่นตัวตามเจิญสาเนอไอประเทศบรังวิชิกาอังกุยกิดมวยสันตุกกรวีกบาลปะเดซายเหมือนพร้อมจะเจงเจ้าตึกใดกัมพูชีลาอิวิชิกาเมียนบำนองอย่างม่ำหนึ่งมัวมุดเนื้อบำราโรโจโรบอคอดำใบกำติกยวนฮานอยเจี๊ยเจ้าเชลินปิ้นดำใบรุมต่อตึกใดกัมพูชีเป็นนู้นสุนเฮือนคำปัญญลนกรสนับเซมเซนและไอบรรดาลอสลับตีบรรจับก็บังคำถาวิชกาไอ้เต้าแต่เพียครุ่นตามมาได้ต่อการประเทศติเบจะได้ขาดวิชกากรวีกล่าวดอดได้เจสัญญาท้าเหม็นเต้าเต้เมียนจำไรจำนายเยตียงเปิดบานจูบโกนโปรตีปรามระบกวัดกัตเรย์ออจิไกรเล่งลู่ลือโกนประกายเหม็นโปร่งเพียครุ่นต่อการประเทศติเบโดยชนะกัดสระตึกภายในเจ้ากราวมวยสันตุเติบกัดจับดามเถออัฐาธิบายเปรียบเทียบปัญญโกนโปรโดยต่อเต้าเอาโกนเอ้ยมาปีป้าหนึ่งมะกิดเจียดกรุบตกเจ็ดเตียงสร้องเลือเมดังนำประเทศขมาอย่างนี้ฮะบานเฉยเยิ้งเคลื่อนคลุ้นจมูกขมาแอติดรับเลียนเนี่ยโดยเปลนี่เนี่ยนะตัวดังถ่าเนี่ยดักนวมขมาเจ้ามาซีดเทวประแห่ยินบรรดาคลุ้นอ่อยชายเบาคอมมินี่อังจังนู้โดยที่เราดามคายเมซาชนำมาปันประมุนโรยเจ็ดสับรำเมียนเม็ดแพะหนึ่งโอนโอนรบปามะบบูลครัวซาเยิ้งรถเพียคลุ้นเจงเจ้าสกไม่ปนใต้ปามะบาเจปัญญลคดเนี่ยต้องออกเนียธาเต้าแต่เน่าบ่มราจีตวิ่งไอ้แล้วน้องครูซาบ่อยเยิ้งเต้ารงกรอบัดบังชีวิตสังผดปุยเต้าองกาสำลับเต้าบัดคลุ่นยีเตียงบรรทออเตธามนุษย์จ้าเมียนแต่มะมันเนี่ยกดดาซอลนรอจำในยุวชนเคว้งๆมะเติบแต่บานจูบโกนไอ้มันเนี่ยกดดูชนะชีวิตรอโกนเมียนดำไหลนะสำหรับครูซาบอยเยิ้งดำใบบรรทออปุยพวงวงตะโกลยี่ต่อตัวเตี้ยเป็นนี่มะสมองวอโกนเราแต่เพียครุ่นตะโจกสำนักในประเทศบรังเมริยาสันบัดไก่กร่อยโกนบรรจุบเมดังนำขมานาดำเมียนสเตะสัมปันชิเนียมุดเจ้าสนายหาจีดปิดปิดเมียนคลายคลายเมียนนิยมปะปั้วสำโกนโจลครุ่นตะบำราจีดจมุยเกไม่จองนาหายไอโกนบันบำราจีดแต่เต้าโกนเมือมุกเมือกร่อยก็เอาโจลอันเตะสเต้ามาดองเตี้ยนะกูนะบ้าเมนโดยชนเตะโกนมุกแต่สลับคล้วนอะซาเอ็ดกาเจมินคานยีเตียงบรรทออตะเตียถาบ้าเมดังนำขมานาโยลหนึ่งสเกิลช์บ้าอัมพีและคณะสังเกตเป็ดเป็ดในประเทศขมายถ้าสังเกตนี่เจสังเกตระเวียงยุ่นหนึ่งขมายบ้าเมดังนำขมานาเจ็บเป็นโยลขมายเอาโยลท่าประเทศขมายเต้าวินเนอันตรายเคลียกราวมโซนคือบรรดาลมาปียุนฮานอยดาลปราแต่ก่อนละเบ่งเจียบิเซ่บาเมดังนำขมายนาเมียนสมัติเพียบอย่างครุบกรวนนับเป็นนุโกนตรับโดจิเวตโบเชียรูปกายบ่มราเจ้าโกนไอวิลตรับโจลกันเมตุภูมิเยิงวิบานติตาแต่สัตย์ไงนี่ไม่เมื่อเต๋อหาโดจีเป็นวิลเลียมันตันดอลเต้บาโกนโจลไอเหล่าเวียนมันเข้าเนียปีสัตว์หมุนเมียดาลฮาโจลเพลิงเต๋อนะสถานกายเหล่านี้เวชระบบกระบอลโดยสำลอกโกหรือโดยลานบะจังโกดจังโดยฉะนั้นกัวโกนชอบสเลตุกเรื่องรมดอกจีดมวยอันเลเซนยีเตียงอธิบายเวกเนยเนาระเบิดกอลระบอยยวนฮานอยอย่างเวงอย่างละเอ็ดลอน
นึ่งยางพุสดาตีบรรจับกัดบรรจัตหานายโกนเอ้ยปิดไงมุ่นย้อนฮานอยปราแต่กอลบะนโกกัมเบเจียกราวน์เตาทะเลครองกระนับได้ระบวิ่งจะสวายประวันเวียเขียนเนื้อฮอตหนึ่งเฟอร์สังเกตเตอร์แต่ซะปัจจุบันนี้เวียกำปองแต่โปรโมลกอลบะตั้งอนุนำยงหมอกซาปรัวเปียปิงประเทศกัมพูชีดำไปเล็บตึกใดกัมพูชีมุ้ยนกโกเทียดเวียกรันแต่กายตมร้องบันเต็กแต่ปนอเอาที่ห่อโดยจีเวียปราชมอองกาอนามึกปัตย์องกาเมียนรัตเพียบอายสำหรับขมายจีพิเศษเนี่ยแจกดังปัญญาวันอ้อจำนวนรับเลียนเนี่ยจำได้แอดรับสมบัติขนมมุ้ยนกโกขมายองกาโปรโมลดักน้ำแจงอ้อรลิงเสียสละแต่บันตุยองกาบ่มพลายเจ้าคลิกที่อ่ะกูเนยเมียนแต่มนุษย์ขวะเต้เติมเหมือนเคยอภูตหานี่ยี่เตียงมันต่อเตียถาไอ้แล้วยวนฮานอยเจงมุกอย่างจะบ้ากระไรจูลมาเรียบบานลุกลุยดำใบตรวจตราประเทศกัมพูชีบานสลบจับอันตรายจีดตีมวยเวียกำปงดดได้ดดเจิงบังการขมายทำไมนำโยงมาจุ่มนัวยื่นเจ็ดขมายมันจากตึกใดกัมพูชีปิดปิดได้กำปงตาบรรทออกันตุยเขียนสลับได้กำปงตารถเจ้าสลบตีปีดำใบบำพันมาแตะพิภพโลกหนึ่งมาแตะขมายยวนฮานอยบำใบขมายยองบ่าวเวียเจียดดขมายเยมิงนึ่งเจียดดขมายกระห้องแต่เมียนนิ่งในกายวนเจียปีกรมกรมก็เมียนเฮงสมรินเจียซิมฮุนซานตะไปจะดามเจเนชเนี่ยเอาเจงมุกบ่มบังยุนเจเนดักนำรัฐาภิบาลสาธารณรัฐประชาเมืองกัมพูชีรุ่ยประกาศบ่มพันธาเจียกรมขมายสนายหาจีบกรมคอเมียนปอลโปดเจไม่ดักนำเพื่อเจเนจังบ่มกับครูนเปียปิงเปรย์เปียยี่ฮาวขมายกระห้องดัดได้เมียนเจนกัมโตรหนึ่งพัดอาวุธดัดได้ยุนฮานอยเมียนแผนกาอย่างสำงัดบังการขมายกระห้องรุ่ยลุยบรรเจงสกรรมมาเพียบสลบสลบจมูกขมายกระห้องระบอกเคียวสมพรเจนิกดำใบเงี้ยสำหรับบำพดปุ๋ยขมายหนึ่งเฉลี่ยออกกาบำพดปุ๋ยขมายกระห้องนิ่งเนียกาขมายดูชนะกูนเต้าแต่ดังหนึ่งเต้าแต่ประหยัดไอเมนเต้นจมพกรมขมายนิ่งเนียกาอยู่นี่เพราะถ้าเวียบำเปะโกลจมโฮอย่างมั่นแต่เมียนดำหน้ากาลเจียดดำโบงคือเต้ากำติกสักเดพูมหนึ่งจะกระปวดยุนฮานอยดังถาสมดัยเซียนุหนึ่งโลกเซินซานประเทศรณะเซโรโจโรบอคอพร้อมจังเคียวสมพรจะมีขมายกระห้องรวบรวมกำลังเขี้ยกำติดปวกเวียดำใบรมดอตึกในกัมพูชีดิฉันเวียกำลังการระบายมวยเตียดพริมดำใบน้อมยกหมักทุบตัวหนึ่งกำลังได้เนตดักนำขมายตั้งปีบังการเวียดังถากุมากำเปรียเจียดขมายสอบเพิ่มหายเมียนกุมนุ่มจังซองเซ็ตชมพวกขมายกระห้องโดยเฉพาะเวียดดัดได้ดัดเจิงบาบอลานดาวโปรโมลกุมากรมเปรียรุ่ยดังนำเช่นปีประเทศกัมพูชีเชียบันต่อบันต้อมเวียพระธานนำยกตัวเรียนเอาฮานอยและดัชมอท้ากรมกุมาเฉียนมุกดำใบบังฮัดวักเวินตามบุญยุทธศาสตร์บาวีรุ่ยยุ่งยองบันทายมขจัยได้กรมนี้ดำใบกำติดขมายกระห้องนินเนกาขมายหนึ่งกรมขมายน้าและกำโตรหรือซ้ำกุมนิดจมวยยี่เตียงสำลังมุกโกนพร้อมมวยสันตุหายบันต้อติดถ่ายกอลบายยูนฮานอยเมียนสเพียบและอ่อนนะเวียกใช้ได้ขมายเอาลดสำลับแต่ขมายเขี่ยเองยูนฮานอยเจียเยะมิงกระไดเจียเยะกงกระไดอุดบ่มเปี้ยนได้เอ็ดอินขมาถาโบโดยสมาเจ็ดโบเจียสักชิมดำใบหมอกจุยขมายอ้อจำนวนใบเลือกรวยให้โจโกนก้มจือเวียไอซ่อมินเมนเต้เวียเบาเยิงเต้กาปิดเวียโจมาดำใบปลาครุบมัดชิวบ่ายยุ่งยองบ่มใบบ่มบะขมายตามจำนวนซาวเนียเนี่ยรุ่ยบังกอบังการสังเกตมตุกอ้อยขมายฉบังคเนี้ยสำหรับคเนี้ยจะโฮให้ยังอ้อยขมายสลับมันเต็มดองมันเต็มดองรอโฮดพดปุ้ยแต่ปนอเยี่ยเตียงใบเพลงสำลังมุกโกนเพราะจะเลิกที่ปีพร้อมเตียงเป็นเจ้าถาเอาโกนเพราะดอกกำสอดได้กระทั่งในประเทศหนึ่งประเทศจวนขมายแนวเป็นนี่มีสุพีทวนไกลเล่งเลิกซับมวยดองมาได้สังคมถาสกัดได้เป็นโยลเปรียบเทียบระบำมาได้แนวเป็นนี่ละมอมครุบกรันไอโกนดังให้เขียนเอาไว้กูเอาเรียเรศเสตเตอร์เขียนเอาไว้กูเอาสงสัยเตี้ยเต้ก่อนจำได้อาวิชิกาลูกบันสตับนกเปียกปิดดมเย็นคลำซาบอมันไอเวงเย่เปรียบเทียบซับกรุบหายก่อนเอาสกิมดอยสมัยเคยถ่าตังปิดดาวเมามาได้รบครุ่นตัวเจ็ดเจ้าพลันจับเวทฝึกบาปเจริญเลยจันดองมาหายก็ได้นกเปียดโกนโกนบบัวกวาดจ่าเชงปีสรกกัดตายแต่พระโดพระดังเป็นรถเจ้าจะได้ขาดแต่นกเปียนี่ใบเจอกัดสมราชน้ำกุนเจงเจ้าตึกใดจะเกยดำนายโดนตาตกอ่อยยวนตัววิ่งวิชิกาโยลเคยถ่าจ่อบ่าเมดังนำขมายจันเบายวนจันเบาจันโลดบังแต่เขเนไอ
รู้บรรดาไอ้ยุนปรากฏแบบบ่าวสำรอกโจรมาช่วยเจริญที่บุญมาดองทีตาเวสนาในประเทศจนขมายคลายตัวเจียไว้เติ้ลวิจิการมุกสงวดชบเรียเรียก็ชลายเพียมธาบาดมะชมโยลพร้อมเติ้ลจมวยมะหายลือจำลายโยลพร้อมระบอบวิจิการเพียมซุ่งเฮือนหนึ่งเอียงจูนโปดอกครัวซาดอกกำสันนี่ไอ้บ้านสำราญตามสิกได้ปรารถนาซุ่งเฮือนเรียบบายจูนใหญ่เตียงจำนายไอ้เอียงวิ่งก็ทอยเจงเติ้ลเตะโต้งโรคเนี่ยจุนดำนาเปจุบจุ่มใบละเงี้ยเอียงวิลตรับมาดอลมอมเอียงปรับยีเตียงท่ากัดเราเจนดำนาเนามองปรำปรึกไงตีมาเพย์เบย์ขายมิโทนาชนำมาปั้นประมวลร้อยแปดสิบนาเป้กำปุ่งบริโภคใบละเงี้ยดำใบกำดอปารยากะเอียงจับดามในเยธาตาทอมสกัลโลมูซารีหรือเต้เอียงมันต่อเตียธากวยสไตโลมูซารีจะไกลเล่งโลกเมียนสิกได้คลาหานจับพระดาบังการจุมรุมโซนโซนปรำปีมุนเกโลกเชียวระจวนเมียนจัดสับระดอกครุบกรันไอเล่าบรรดาเมาปีกาดันดามอำนาจเขี่ยเมียนเกโรคเรื่องสำลับโลกยังไอโลกทุ่งตรวนโลกก็บรรดากรัวซาพี่ครวนตะเนาไอบังเกาะเต้ายี่เตียงอังกุยสินเชิงกิดนึกปีประวัติระบาโลกบรรทัดเติบกัดสลายแนวสมนัวระบาเอียงทอมสกัลครัวซาระบาโลกมูซาริชบาลนะโลมูซารีจิโกนโปรโตลรบลุกตามูลนึงลูกเยเซาตามูลเมียนสเตสัมปันจิเนสนายหาเจียดอย่างมุดกัดสมะเจ็ดบูเจียชีวิตนำประปอนโกนโจลเปรย์บำราครมขมาอิสระดำใบรมดอกขมาปีนุ่มบรังกรมขมาอิสระสำหรับบานโจกใจนาคายวิชิกาชนำมาปันประบุนร้อยห้าสิบใบคือบรังโยลพร้อมประกอบไอขมาบานไอเกเรดบอริโบเปรนุกรมขมาอิสระก่อสมัชชาโจลมารวบรวมเถื่อการบำราสไตเซียนุดำใบก่อสร้างกัมพูชีไอเกเรียน้องเปลโนคุณสมบัติระบบตามูลตระบันตัวตัวมุกเงียจีอนุเสนไตรหรือสะมุยบนสะนี้นำไอกระเอากระหายกาจัดจรนัยปีกรมเนื้อมืนดาลองคุยรองจำตามขยอลโปรเกมันจังเคยโนนาเมียนบนสะทมหรือระบายเชียงครวนเต้โดยฉะนั้นไปจับเถื่อวิชาตกรรมยุ่งยองจะจดเมดังนำขมายเราแต่เจงประกาศบังคับไอ้เถื่อกาประลองพิสาวระบองเมอร์สันมุ่นหนึ่งบำเพ็ญสะไอ้กรมขมายอิสระตามูลคอโคจัดกัดชื่อจัดนะประกาศดังหนึ่งโยจะใส่แต่หายถ้าปัวนี้จังดังกัดหายปัวนี้สันนิษฐานตกเนตต่อสู่ขมายโดยพลายพุตรีเกศีใส่รวยหายเกศปลุกกระับเจ้าเตอร์ปัวนี้จะเนตแบบพลายแต่เกศพลิกกุนเนตดำพลิกกุนเนตสร้อยตึกดูชนะเต้าอนาคตปัวนี้เราแต่ตัวกำปีไปพบปัวเองประพฤติอำเภอกระเบาปัวอังอังเลียละหนึ่งละกัดโยธาเหม็นบักเหนื่อยหอดตัวเตะเต้กัดกระสมเลี้ยชอบสมราหรือหายก็เวลตรอลับตัวสายวิ่งเต่าตามูลบรรดาเยเซาจะประปวนตัวตั้งที่ลมเหนาในคมแรงกระไซสกสังกายขาดบัดดมองวิ่งมุนเลียเจงปีกองทัพบรรดาเมาปีอำเภออายุติทัวข้อตุ่มโหนงตามูลบานทุกคนเพราะโตลมาเนี่ยคือโลกมูลสรีนี้เอาสองเพลงนับบำรากองทัพต่อตัวตีดโลกมูลสรีสมัจจัตตัวเพริกกาเปียตอดานขมายยวนลาวระหดตั้งปีเปิลนุ่มเมาโลกมูลสรีบำเพ็งเพริกนองมุกเงียอย่างปิ้งลิงบานกวบพระสาวลออเอ็ดจ่อจิชเน่บนสะเชียร์เสนไอระบาโลกคือเชียร์รงวันดอปิดประกัดในโลกเท่าแต่บานโลมูซารีประกอบด้วยคุณสมบัติทางพลยุทธศาสตร์ดอกกรุบกรอนเมียนเจริญรึงปังอัดหมดเมียนการต่อสู้สวดสวายโลกอายทนตรอมในการลุ่มบะกรุบแบบอย่างโลมูซารีสกอลกอลไปขมังอย่างฉบับหล่อรวมแต่งประกอบด้วยเทพกอสอลทางบัญชีกาอย่างเวียงเว่ยโดยเจนทนายตีมาเผยใบคายเมซาชนามาปันประบุนโดยจัดสปรัมเมามุ้ยกันลาฮรุซิลองการบัญชีออยประมูลอ้อโลกเนติเฮนขัดบันดมองจำนวนประมุ้ยล้านกามิยงดักน้ำยกตกบังสำหรับเจ้าโลกก็คิดรุ่ยนรกปิดท้ายที่มาภัยใบคายเมษาชนะมาปันประมวลโดยจัดสปรัมดอลมาปันประมวลโดยจัดสปรัมบุญโลกมูซารีรอเนาขนองระบอบดอกโคเขาระบอบองกาโลกมูซารีปรับยีเตียงดอกตอลมาธาโลกเฟรึกสเตอร์ชกูดสเตอร์เชียโลกเชียของเวลโกดำใบพโดยกจิวิตโลกแจ้สำรอบคลุนแจ้อดทมดตามกาละเตสะคอมบำราองกาพโดยกจิวิตโลกมูซารีบานกิจจะพดกรสนะมือเลยเตียดดอกกมรอเป็นุดีเตียงใบพเนสำลังขมวยเอียงปลอมเตียงบรรยากาศโลมูซารีมันระบายชมอดโดยเมตอบขมายเซมเซนเต้ประกัดขมิ้นปะขมิ้นปู่โลคอมแต่บำเพ็งการในยกเกจหนึ่งเพียรเกจหรือว่าโลกแต่เป็นเนาะ
ยี่เตียงบรรจบการรายรับระบบกัดได้ในเยธาตัวชนะกัวสซาโลกสะพรำมูซารีจะไกลเล่งเป็นนุเอียงดำโอนทงโอถากัวจะได้นะบักมาเยื่อระเบิดแต่ชนะในคณีสันนิธานเนี่ยต่อสู้เนี่ยสมัครตรังจมพัวจีดโดยพลายปุตรีตุ้มสีสายรุ่ยพรุ่งกลับเจ้าอุติหอการในตามูลเฮียนโบเชียจิเวตโจลเปรย์รูปร่วมกำลังบังการขมาอิสระดับใบรมดอตึกในปีบารังดับใบกัมพูชีไอเกรียลูดอลกัมพูชีบานไอเกรียหายเกกระตัดตามูเจ้าแล้วนี่ลงมูลสรีคำบังการจุ่มรุมดับใบช่วยส่งกลัวประเชียจนขมาตีบังพอดเต้าเกย์ตามโรคสำลับดับใบดันดามอำนาจโดยชนายบังฮางเคยถ่าขมาได้ลวงหล่อนะดับหน้าการอย่างนี้เจ้าหายระวัลแต่บายกรอยคำแต่คเนียจะรัดเนื้อแต่ดัดได้ระดับดาวตาทั่วด้วยมันได้รมดอตึกได้การประชีกาดมาประจามิดเจ้าเชียนเปียนคือยวนฮานอยเวเจทั่วปุ๊บเวเป็นประสบเวเจปรากฏใบกระไรกระไรเมียนบรรจาเมียนบรรดาอย่างชนะมท้ายตั้งเมียนกำลังตัวอย่างคลั่งคลาเมียนกาปิสเอาขนมสังเครียมเจ้าชาอันชนะมรวมตั้งเมียนอาวุธดอกกรุกรันอย่างนี้นู้เอียงบายพเนสำลังเยตียงดาวจังสมยบอลบันไทม์บันไตยุบเจ้าหน้าทหารเยตียงสมชอบบันต่อเรื่องกัดกำหนึ่งดาวกระต่ายบันเจ้าท่ากัดก็ยอลดชนอดได้เพราะหายดชนายหายบันเจ้ากัดสกจัดนำโกนจ่าเชงจ่าสกมวยเรียสันเนียงเมนสตาบจิตีกระบอบอ่านจำสมแสลกาอ่านเรื่ององกาจีโนนาตายกำหนึ่งจำไงสายหนึ่งยกมอกบันต่ออันจุลนิเนสดับเตียดบาจิตจอบหายเรื่องนี้กลัวสดายนะองตายละอสดับอย่างนั้นก็ได้ชมสังคมทาลุนเนียงเม็ดเนสดับไอเตียงโยกไม่เรียนบานจราอันเพราะไอเตียงตามระยะบัดปีศาจตัวหรือบกวัดบานบัญเจอเคยทาขมายเมียนจะรัดแต่จำใบเตาดกขัดนังจราอันเตียนหน้าบ่าตัวจะเรื่องจะนายชเนียนนี่มันดังเจียเป็นนาที่เติบยังดังยังย่อทาเวียคือเชียคุณวิบัติไม่เหม็นคุณสมบัติอรบามนุษย์เต้บัดยังมันเหม็นจนเนี่ยทั่ววิพีเรื่องจะรัดขมายโดยชนะสมภัยโตไอ้ก็สมจุมเรียบเรียแต่เป็นไหนบ้าง